ނިޒާރް، ރިޝްފާން ދެކުނިންތަ؟ ނުދެކެން، އެކޮޅަށް ބަޔާ އެބަ. ރިޝްފާން ދެކުނިންތަ؟ ނުދެކެން. ރިޝްފާން، ކޮބާތަ ދެން؟ ރިޝްފާން. ދޫކުރޭ. މީ އަހަރެން ކަމެއް. އާމިރު ހުރެ ކުޅިބަލާ. ހެޔޮނުވާނެ. ބަޔަކަށް ފެނިދާނެ. ރިޝްފާން. ރިޝްފާން މިތާކުވެސް ނެތް. މިތާ މަސައްކަތު މީހާ ދޯ ތީ. މިއޮއް ފެންވަރު ދަށް މީހާ އެއޮއް ރީތި ޝީބާއެއް އަޅާގަނެ. ޗި، އަދި މާ ބާރުގަދަ މީހަކަށް ހެދެން އެބައުޅޭ. ބުނަން. އަހަރެން ޒުބޭރަކަސް އަދި އެހެން މީހަކަސް އަނިޔާ ދޭކަށް ބޭނުމެއް ނޫން. ޒުބޭރު މަރާ ދިމާ ކުރުމުގަ އޮތީ ކޮން ހައްގެއް؟ ހައްގަކީ ޝީބާ. މިއޮއް މުޑުދާރު ބޯދިގު މީހާޔާ ހެދި. ހުއްޓާލާ. ޝީބާ ހެރީ ހަމަހޭގަ. އޭނައަށް ހެވާ ނުބައި ވިސްނޭ. އެހެން ނޫނަސް، ލޯތްބަކީ ފައިސާއަށްވުރެ މާ އަގުބޮޑު އެއްޗެއް. ބުނަން. ލޯތްބަކީ ފައިސާއެއް ނޫން. ލޯތްބަކީ ތެދުވެރިކަމާ އޯގާތެރިކަން. މަށަށް ތަގުރީރު ދޭން ތިއުޅެނީ. ކުރާ ގޮތްދޯ؟ ބުނަން. މިހާރު ކަންތައް ތިގެންދަނީ މާ މައްޗަށް. ދޭ. ގެޔަށް ދޭ. ލޯބި ހާސިލް ކުރެވޭނީ ލޯބި. މާ ފާޑަކަށް ތިހިރީ ކިހިނެއްވެފަ؟ ރިޝްފާން އެއްގޮތަކަސް ނުފެނުނޭ. ތިވާނީ ވަރުބަލިވެފަ ހުރިވަރުން ގެޔަށް ދިޔައީ ކަމަށް. އަހަރެން ކައިރި ނުބުނެއެއްނު ދާނު. ސުބްޙާނަﷲ. އާސިފް، އާސިފް، ރިޝްފާނެއް ނެތް. ރިޝްފާން، ރިޝްފާން، ނިކަން އެމްބިއުލާންސަކަށް ގުޅާބަލަ. ރިޝްފާން، ތި ބުނަން އުޅޭ އެއްޗެއް ބުނެބަލަ. ނޭވާލާތަ އެބަ؟ އާ، އާ، ނޭވާލާ. ތި ވެގެން އުޅޭ އެއްޗެއް ވެގެން އޮންނަތާ ބޭރުން. ދެބެތާ ބޭރު ބަލާލަން. ކޮބާތަ އެމްބިއުލާންސް؟ ނަގާބަލަ. އާތިޝާ މެނޭޖަރަށް އަންގަބަލަ. ރިޝްފާން، ރިޝްފާން. ޝީބާ މިހިރީ.